สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือเทศน์ธรรมดา เขียนโดยพระอาจารย์มหาวิเชียร ชินวังโส หรือว่าอีกนามหนึ่งของเพิ่นก็คือ พระภาวนาวชิราจารย์นั่นละ พี่น้อง ธรรมะคือธรรมชาติ หรือว่าความเป็นธรรมดา ถ้าสิอธิบายขยายความก็หมายถึง ถ้าเป็นปกติของมันอยู่แบบนั้น บ่อาจสิมีไผไปเปลี่ยนแปลงหยังได้ สิ่งที่ผู้เขียนเพิ่นเทศน์อยู่ซุมื้อซุมื้อ ก็แค่เว้าเรื่องธรรมดาธรรมดา ถ้าเว้าแล้วฟังนำไปฝึกฝนแบบต่อเนื่อง ก็สิเฮ็ดให้สภาพจิตที่ผิดปกติ ก็ค่อยกลับมาเป็นจิตที่ธรรมดาธรรมดาหลายขึ้นเนาะ จนบ่มีเรื่องใดที่สิต้องมักหรือซังนั่นละ จิตย่อมเป็นกลางต่ออารมณ์ที่มากระทบกับตา หู จมูก ลิ้น กาย ใจหลายขึ้นกว่าเก่าเนาะ พี่น้อง เมื่อมีเหตุการณ์อิหยังเกิดขึ้นกับชีวิตเฮา ก็ให้เห็นเป็นแค่เรื่องธรรมดาเด้อ สิมีอิหยังก็ต้องสุขหรือทุกข์อีกแล้ว พี่น้อง อ่านก่อนอ่านเนาะ อาจต่อหลายคนที่บ่ได้สนใจหรือว่าบ่เคยได้เฉียดกายการปฏิบัติภาวนาตามแนวทางที่พระสัมมาสัมพุทธเจ้าเพิ่นได้ทรงบอกสอนไว้ หรือว่ารวมถึงกระทั่งนักภาวนาทั้งหลายก็ด้วยซ้ำไปนะ ที่มักสิสงสัย ตั้งข้อกังขา และจับต้นชนปลายบ่ถูกว่าแท้จริงแล้ว การฝึกปฏิบัติภาวนานั้น เฮาเฮ็ดไปเพื่ออิหยังกัน เพื่อให้รู้เห็นหรือว่าเข้าใจในสิ่งใด สิได้อิหยังจากการปฏิบัติภาวนา และกับแค่ย่างมาย่างย่างเดินเดิน หายใจเข้าหายใจออก ซึ่งก็เป็นสิ่งที่เฮาๆ ท่านๆ เฮ็ดกันอยู่แล้วในชีวิตประจำวัน มันสิซ่อยให้ชีวิตดีขึ้นหรือว่าต่างไปจากเก่าหม่องใดเนาะ บางทีปฏิบัติธรรมภาวนามาหลายปี ก็มุ่งมั่นตั้งเป้าปฏิบัติเพื่อสิให้พบกับความสงบและความสุขใจเท่านั้นนั่นล่ะ พี่น้อง พระภาวนาวชิราจารย์ หรือว่าพระมหาวิเชียร ชินวังโส หรือที่ว่าเหล่าลูกศิษย์ลูกหาขานนามเพิ่นว่าพระอาจารย์ เพิ่นได้เมตตาตอบคำถามและไขหลายข้อข้องใจ เกี่ยวกับการปฏิบัติภาวนาตามหลักสติปัฏฐานสี่ ที่พระสัมมาสัมพุทธเจ้าเพิ่นได้ตรัสสอนบอกแสดงเอาไว้ เมื่อกว่า 2,500 ปี ด้วยภาษาที่เข้าใจง่าย ถูกอรรถตรงธรรม และสิ่งที่พระอาจารย์เพิ่นให้โอวาทธรรมเน้นย้ำอยู่เสมอ ก็คือเรื่องของการมองธรรมชาติ และเห็นเป็นธรรมดาเด้อ อันเป็นพื้นฐานของการภาวนา เพื่อให้เหล่าลูกศิษย์ลูกหาเกิดความเข้าใจที่ถูกต้องตรงธรรมเนาะ ล้างความคิดเห็นผิด ลบคติฝังหัวเก่าๆ ก็คือจั่งว่าการยึดเอาความสงบในการภาวนาเป็นที่ตั้งนั่นล่ะ เพิ่มความตระหนักรู้ว่าการภาวนาควรเห็นไตรลักษณ์เนาะ หลายกว่าการสงบวางอยู่ในสมาธิ เพื่อการย่างบนทางสายเอกนี้ได้อย่างถูกต้องตราบจนถึงมรรคถึงผลนั่นล่ะพี่น้อง พี่น้อง หนังสือที่ไร้สารบัญเล่มนี้ เป็นการรวบรวมคัดกรองถ้อยเทศนา อันเรียบง่ายธรรมดาธรรมดาที่พระอาจารย์เจ้าคุณเพิ่นได้เคยแสดงไว้แล้ว ทว่าบ่เคยล้าสมัย เป็นถ้อยธรรมที่ยังประโยชน์ต่อผู้ที่อยู่ในเส้นทางแห่งการปฏิบัติภาวนา รวมถึงทุกผู้ทุกนามที่ประสบกระแสแห่งทุกข์ในโลกกัดกร่อนใจเนาะ ก็เชิญท่านผู้อ่านทั้งหลายที่พึงใจได้ตามปรารถนา แม้อาจสิหน้าที่บ่ถูกใจก็ย่อมได้พบหน้ากับความถูกธรรมโดยธรรมดาธรรมดาเนาะ ขอสติจงบังเกิด ขอสมาธิจงแกล้วกล้า ขอปัญญาพลันขจัดอวิชชาให้สิ้นไปจากจิตของผู้อ่านทุกคนเด้อพี่น้อง พี่น้อง ทุนชีวิตทุกคนที่มองข้าม การศึกษาเรียนรู้เป็นทุนชีวิตเบื้องต้นสำหรับทางโลก ส่วนทุนทางธรรมคือการที่เฮาได้มีโอกาสฝึกจิตเจ้าของเป็นประจำสม่ำเสมอเนาะ ซึ่งเป็นต้นทุนชีวิตอีกอย่างหนึ่งที่คนเฮามักมองข้าม เห็นว่ามันบ่ค่อยสิมีประโยชน์อิหยังจักเท่าใด มานั่งหลับหูหลับตาสิได้ประโยชน์อิหยังเนาะ แต่พอเฮาได้ฝึกไปจักระยะหนึ่ง ก็สิฮู้เองว่ามันซ่อยลดความทุกข์ทางโลกให้เฮาได้อีหลีเด้พี่น้อง พี่น้อง คุณสมบัติเบื้องต้นของนักภาวนาเนาะ ความอดทนถือว่าเป็นคุณสมบัติเบื้องต้นของนักภาวนา หรือที่จริงแล้วถือว่าเป็นคุณสมบัติเบื้องต้นของทุกเรื่องก็ได้ ทีนี้อยู่ที่ว่าสนุกกับมันหรือบ่ล่ะ แค่นั้นเองล่ะ ถ้าเฮารู้สึกว่าการค้นคว้าเข้าไปในจิตของเจ้าของเป็นเรื่องสนุกสนาน มันก็สิสามารถอยู่กับมันได้ ถ้าบ่สนุกกับมัน มันก็สิเบื่อหน่าย พอเบื่อเฮาก็สิถอยนั่นล่ะพี่น้อง พี่น้อง เข้าใจโดยการเจริญภาวนา บ่แม่นการอ่านเนาะ เฮาบ่ฮู้ดอกว่าสิ่งที่พระพุทธเจ้าเพิ่นสื่อไว้คืออิหยัง เพราะว่าภาษาที่ใช้มาสื่อคือภาษาบาลี ซึ่งเป็นภาษาของแคว้นมคธเพิ่น ทีนี้พอมาเกิดในเมืองไทย ภาษาไทย บางคำมันก็บ่สามารถแปลตรงๆ กับภาษาบาลีได้ ก็เป็นเรื่องที่ต้องอาศัยเฮ็ดความเข้าใจเอาด้วยการเจริญภาวนานี่ล่ะ บ่แม่นแค่เรื่องไปนั่งอ่านเอาซื่อๆ เฉยๆ ดอก บ่จั่งซั้นก็สิกลายเป็นปริยัติงูพิษเนาะ คือฮู้มากไว้พอกพูนมานะทิฐิของเจ้าของนั่นล่ะพี่น้อง หรือว่าคบกับเจ้าของจนกระทั่งแบกมานะทิฐิจนทุกข์ไปเบิดนั่นล่ะเนาะ พี่น้อง พัฒนาภายในของเจ้าของเนาะ ภาวนาหรือว่าพัฒนา ถ้าสิเว้าให้มันตรงตามศัพท์อีหลี ภาวนาคือการพัฒนา ภาวนามันบ่แม่นว่า แต่มันคือการพัฒนาภายในใจของเจ้าของ พัฒนาให้มันเป็นจั่งใด พัฒนาให้มันยอมรับธรรมชาติหลายขึ้นกว่าเก่า กลมกลืนกับธรรมชาติหลายขึ้น เพราะมันสิเข้าไปเห็นเองว่า อ๋อ ภายในนี่มันก็เป็นอันหนึ่งอันเดียวกันกับธรรมชาติภายนอกเนาะ พี่น้อง ละความยินดีและความยินร้ายในโลกออกให้ได้เนาะ จบหลักง่ายๆ จากการภาวนา บ่มีเรื่องอิหยังเลย มีเพียงเพื่อละความยินดีและความยินร้ายในโลก คำว่าในโลกคือในกาย เวทนา จิต และธรรม เป้าหมายมีแค่นั้นละ สิเป็นพระโสดาบัน พระสกิทาคามีไว้ทีหลัง เอาอย่างแรกนี่ก่อน ตอนนี้เวลามันปวด มันสุข มันทุกข์ เฮายินดียินร้ายกับมันแม่นบ่ ถ้าจิตเป็นกลางต่ออารมณ์ได้ ทีนี้มันสิเริ่มเห็นตามความเป็นจริง เพราะว่ายามใดก็ตามที่ใจเฮาถูกครอบงำด้วยความยินดียินร้าย มันสิบ่เห็นตามความเป็นจริงเลย พอยินดีก็จมไปกับมัน พอยินร้ายก็ผลักไสไล่ส่งมัน แม่นบ่พี่น้อง พี่น้อง ขอความเพียรต่อเนื่องอย่างเดียวเนาะ บ่แม่นว่าเฮาสิไปหาครูบาอาจารย์หม่องใดเพิ่นก็สอนคือกันหมดนั่นละ มันเหลืออยู่อย่างเดียวก็คือความเพียรของเฮาเท่านั้นเอง การหมั่นสังเกตเบิ่งกายใจของเจ้าของ ให้มันต่อเนื่องอยู่เนืองๆ เป็นสิ่งที่สำคัญที่สุด แต่ปัญหาก็คือ พอเฮาบ่มีความเพียรต่อเนื่อง มันก็บ่เห็นผล พอบ่เห็นผลมันก็ชักสิหมดอารมณ์ปฏิบัติ บ่อยากเฮ็ดต่ออีกแล้วทีนี้ แม่นบ่ล่ะ พี่น้อง ปฏิบัติสายใดก็ได้ แต่ต้องให้เห็นไตรลักษณ์เด้อ การฝึกแค่ฮู้ ฝึกรู้สึกโตอยู่ ถ้าไปเว้าแค่ฮู้ แค่ฮู้ เดี๋ยวก็สิกลายเป็นว่า เป็นวิธีที่ต่างจากพระพุทธเจ้าเพิ่นสอน พระพุทธเจ้าเพิ่นสอนว่าแบบนั้น มีอาตาปี สัมปชัญโญ และสติมา ให้มีความเพียรที่สิรู้สึกโตอยู่ รู้สึกโตก็คือรู้ถึงกระบวนการเฮ็ดงานของกายของใจ หรือว่าของรูปของนาม ที่เขาเฮ็ดงานอยู่โดยธรรมชาตินั่นละ แบบนี้บ่ได้แยกออกจากกันเนาะ สิปฏิบัติแบบใด วิธีใด หรือว่าสายใดก็ตาม ถ้าเฮ็ดได้ถูกต้อง ก็แปลว่ามันต้องเข้าไปเห็นกระบวนการของกฎธรรมชาติที่เพิ่นเอิ้นว่าไตรลักษณ์เนาะ ปฏิจจสมุปบาท หรือว่าอิทัปปัจจยตา ต้องเข้าไปเห็นพวกนี้อยู่แล้วโดยธรรมชาติของมัน ถ้าบ่เห็นก็แปลว่ามันยังบ่แม่น แค่นั้นล่ะ ถ้าเกิดไปเห็นความเป็นไตรลักษณ์ หรือว่าปฏิจจสมุปบาท อันนี้มันสิฮู้เองว่า เอ้า บ่มีผู้ใดไปเห็นอิหยังนี่หว่า มีแต่ธรรมชาติอยู่ล้วนๆ ที่กำลังเฮ็ดงานอยู่ มันจั่งสิเข้าใจแบบนี้ได้เนาะ พี่น้อง บ่มีอิหยังให้วางส่ำนั้นละ ความเป็นจริงแล้วธรรมชาติมันก็เฮ็ดงานของมันอยู่แบบนี้ตลอดเวลา มันก็เกิด มันก็ดับของมันเอง มันบ่ต้องมีไผต้องไปวาง ต้องไปละอิหยังดอก บ่มีไผต้องไปดับอิหยังมันทั้งนั้น เกิดเอง ดับเอง เปลี่ยนแปลงไปตามเหตุตามปัจจัยอยู่ตลอดเวลานั่นละ บ่มีอิหยังให้วางดอก ถ้าเฮาเข้าใจธรรมะของจริง หรือว่าโตสัจธรรมจริงๆ มันก็สิเลิกวุ่นวาย เลิกทุกข์ เลิกยึดถือ เลิกเกี่ยวข้อง เพราะฮู้ดีว่ามันเฮ็ดอิหยังบ่ได้ เป็นได้เพียงผู้สังเกตการณ์ที่ดีแค่นั้นเองนั่นล่ะพี่น้อง พี่น้อง แล้วก็อย่าสร้างสมมุติสัจจะเด้อ อย่าไปสร้างอิหยังที่มันบ่แม่นสัจจะขึ้นมาเพื่อไปหลอกเจ้าของ สร้างสมมุติสัจจะขึ้นมาว่าเฮาเป็นนั่นเฮาเป็นนี่ แล้วก็ไปยึดสมมุติ คิดว่าเฮาสิอยู่ค้ำฟ้า แล้วเฮาสิต้องเป็นผู้ที่ยิ่งใหญ่ เป็นคนสำคัญ มื้อใดปรมัตถสัจจะเพิ่นสิปรากฏขึ้นมา มันก็ทุกข์ปางตาย มื้อหนึ่งที่ยศตำแหน่งมันหายไป ทรัพย์สินเงินทองมันสูญหายไป สังขารร่างกายมันเสื่อมโทรมไปแบบนี้ มันก็สิทุกข์ปางตายขึ้นมา เพราะมันบ่ยอมรับความเป็นจริงนั่นละ แต่ถ้าเฮาสังเกตเจ้าของให้มันต่อเนื่องอยู่เนืองๆ ไป มันสิเริ่มเห็นของจริงภายใน มันสิเริ่มเห็นความบ่เป็นสาระของสมมุติสัจจะทั้งหลาย หาสาระแก่นสารอิหยังบ่ได้เลย ที่เขายกย่อปอปานสรรเสริญเฮา ไปไสมาไสก็มีแต่คนต้อนรับ ไปใดมาใดก็มีแต่คนย่างตาม อันนั้นเป็นเรื่องที่บ่เป็นสาระดอก หรือแม้แต่ความสุขแบบโลกๆ ต้องเบิ่ง ต้องฟัง ต้องเที่ยว เรื่องกินกามเกียรติ มันสิบ่ค่อยเป็นสาระแล้ว มันสิค่อยๆ เห็นชัดเจนขึ้นมาเอง แล้วก็สิเริ่มยอมรับความเป็นจริง แต่ในขณะเดียวกันก็บ่ได้ปฏิเสธโลกเด้อ เขาสิสรรเสริญยกย่องก็รับรู้ตามความเป็นจริง ขณะเดียวกันก็รู้ด้วยตัวเจ้าของว่าที่จริงแล้ว ตัวปรมัตถสัจจะมันก็เป็นอีกอย่างหนึ่งเนาะ อย่าไปหลง อย่าไปยึดเอาไว้ ยึดยามใดทุกข์ยามนั้นเด้อ แล้วมันก็สิยอมรับขึ้นมาเองนั่นล่ะพี่น้อง ขอขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง